হঠাৎ করিয়া আবার আজকে ক্যামেরা হাতো নিলাম সন্ধ্যার পর পর। ইফতার করিয়া, হালকা পাতলা ইফতার করছি, করিয়া এখন রুমর ভিতরে আইছি, মশইর ভিজাইমু হুইল দিয়া, তারপর বিছানার চাদর ভিজাইমু, তারপরে মানে আজকে ইফতার পর পর আর কি সবতা ভিজাইলিমু, রুমর ভিতরে যা যা আছে, তারপরে ফটিকর সোফার ইয়ো টিয়ো সবগুলা, কারণ রাত্রে কাজ করতে ভাল লাগে, যেহেতু রোজা রাখিয়া ভালা লাগে না দিনর বেলা কোনো কাজ কাম বাড়ি। ইনো আবার আচার দিতাম করিয়া দেখরানি আম বানাইয়া রাখছি টেবিলর উপরে, আর সবতা ইফতারর ইকানো ছানা বাড়া রইছে। আর কিছু ইফতার করছি, কিছু ভালা লাগছে না, রাখি দিছি। ইকানো বিরিয়ানি করছিলাম, বিরিয়ানি রইছে, বিরিয়ানি আমি করছি না, মেহমান বার থাকি আইছিল। ইনো শাকর চপ একটা এখন খাইমু, আর ইনো একটু চানা খাইছিলাম হালকা পাতলা, আর টেবিলো আনিয়া রাখি দিছিলাম খাবার রুম থাকি। ভালা লাগছে না ইফতার পর পর অত কিছু খাইতাম, ইফতারর সময় হালকা পাতলা ড্রিঙ্ক উইঙ্ক কথা খাইয়া আর খিচুড়ি খাইছি একটু, আর রইছে সবতা। আর এখন ভাবিয়ার সুপারি খাইমু, পান রাখিছি ফাঁকার উপরে, থইছি দেখরানি আপনারা। আর বিছনার চাদর ইতা ভিজাই দিমু হুইল দি, পরে কিতা করমু আস্তে আস্তে ক্লিন করিয়া ধোয়া ধুই কাজ করমু আর কি। তো রাত্রে ধইয়া একটু দিলাইলে বারিন্দাত রশি, সকালে উঠিয়া রইদো দেওয়া যায়, তো খুবই সুন্দর অয়। তো আমি এখন পান খাইমু, আপনারার লগে কিতা করমু, গল্প করি করি। সুন্দর একটা সিঙ্গাপুরি সুপারি আনছি ইকানো। আর ফাঁকার উপরে তো আর, কারণ অইলো গি বিছনার উপরে তো ইলা তো আর যায় না। তো কিলা লাগে নানি অবশ্যই। তো আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আর একটা নতুন ভিডিও লই আইছি। আশা করি দেশ বিদেশো যে যেখানো আছইন, ভালা আছইন, সুস্থ আছইন। দেশ বিদেশর সকলরে জানাই রামাদান মোবারক। দেখতে দেখতে রমজান মাস যার গিয়া দেখরানি। তো আমি ইকানো আজকে একটু আটু শ্যুট করলাম আপনারার লাগি। ইকানো সুপারি খাইয়ার বইয়া বইয়া, হঠাৎ মাঝে মাঝে সুপারি খাইতে ভাল লাগে। জানে কয় জর্দা উর্দা দিয়া খাইলাই আর কি, মজা করি। আপনারা কে কে খাইতা? আর পানর, চুনর সবতা আছে আমার ঘরো। কেনে থাকা লাগে, ঘরো তো মেহমান আইন, পান খাওয়ার মতো মেহমান অকল আছইন, তান তানরে ইয়ে করা লাগে আর কি, দেওয়া লাগে। তা আমিও খাই, সুন্দর যদি সিঙ্গাপুরি সুপারি অয় তে খুবই মজা করিয়া খাইলাই। ইফতারর পর জানে কয় সারাদিনে মুখ একদম কিলা অই যায়। তো ইকানো সুপারি খাইয়া খাইয়া আপনারার লগে একটা জিনিস মনো অই গেল, মানে ই বাটাটা, গুয়ার বাটা আর কি, ইকটার কত, মানে ইকটা আতো লইলে কত স্মৃতি মনো অই যায়, ইকটার মাঝে মানে কত স্মৃতি জড়িয়া আছে। তো ইনো ইগু চুন লাগি গেছে দেখতা পাররা। ইকটা অইলো গিয়া আমার শাশুড়ি মার আতর ইয়ো ইকটা আর কি। ইকটা তাইন আমারে, তাইন মরার পর আর কি, আমি ইকটা আনছিলাম। তো আমি আনিয়া রাখছি স্মৃতি হিসাবে, আর মাঝে মাঝে পানও রাখি, সুপারিও রাখি। তো মনো অই গেল আম্মার কথা হঠাৎ, আসলে আমার হরি আর কি, আমার খুবই ভালা একজন মানুষ আছলা আমার হরি, যার কোনো শেষ নাই। খুব মায়া করতা, খুব আদর করতা আসলে। তো এখন আমার হরি মারা যাওয়ার অই যার প্রায় 3 বছর। তো আমার মনো অই গেল হঠাৎ, একটা মন খুব খারাপ অই গেছে। আল্লায় আমার হরিরে জান্নাত দান করতা, কবরস্থানরে কিতা ফুলর বাগান বানাইয়া দিতা, ওটাউ আর কি। আর এর বেশি কিছু না, আপনারাও দোয়া করবা, জান্নাতুল ফেরদৌস দান করতা। তো আপনারাও দোয়া করবা আমার হরির লাগি। হঠাৎ মনো অই গেল, আর আসলে মন কিলা খারাপ অই গেছে আম্মার কথা মনো করিয়া। তো আমি এখন একটু আটাইমু গুছাইমু, যেহেতু ঘর দরজার অবস্থা একদম খারাপ, জায়নামাজ টায়নামাজ সবতা এলোমেলো, ইতা আমি ভিজাইমু আজকে, ধইমু, ক্লিন করমু আর কি। তো বিছনা চাদর উদর, টাওয়াল টুয়াল ইতা কই থাকি কই আজকে ওলা অবস্থা রুমর আর কি। আর তারপরে ফটিকে দি তো আর গেছিও না। তারপর আপনারার লগে আরো একটু শ্যুট করলাম আজকে আর কি ইফতারর সময়, পরর দিন ইফতারর সময় মেহমান আইছইন। মেহমানর লাগি আমি কিতা করছিলাম, ইকানো একটা বিরিয়ানি করছিলাম। ইটা কিন্তু গরুর মাংস দি আছিল, কিন্তু ইকানো গরুর মাংস এক টুকরাও দেখা যার না। বেশ গরুর মাংস দি আমি বিরিয়ানিটা করছি, মুরু আছে, এখন দেখাইতাম কিলা আপনারারে। ইকানো আমি কিতা করছি, চানা ভাজি করছি। মেহমান কিতা, আমরা সবে একসাথে ইফতার করমু আজকেও আবার বাড়ির। তো ইকানো চানা ভাজি করছি, কাঁচামরিচ সুরিচ দিয়া, আর খুবই মজার আছিল ও দিনর বিরিয়ানি, বেশি ভাল লাগছিল। যাই হোক, সবে খুব প্রশংসা করছইন। ডিম ভুনা করছি, বিরিয়ানির সাথে আমরা খাইমু। আর একটু ভালা লাগবো আর কি। জানে কইলো ওলা করবার লাগি আজকে। তো বড় একটা ডেগো দেখউক্কা পিয়াজি বানাই বানাই রাখছি, বেশ মানুষ তো, সকলে মিলি ইফতার করলে খাইতেও ভালা লাগে, সুন্দর লাগে। তো মাঝে মাঝে ভিডিও একটু একটু দেই, ইদানিং দিতাম পাররাম না। একটা জিনিস বানাইছি ফটিকর লাগি, আপনারারে দেখাইরাম, ফুলদানি নিজর হাতে কাগজ দিয়া কিলা অইছে। গুণবতী রেহানায় বানাইছি, সুন্দর অইছে নি আপনারা জানাইবা কমেন্ট বক্সো কমেন্ট করিয়া। ইতা আছে তিন চাইরটা আর কি ফুলদানি, ইতা ফটিকো সুন্দর করি রাখা যায়। আর নিজর হাতর বানাইলে তো কত ভালা লাগে, সুন্দর লাগে। আর আমি আমার কিতা বাউরজি, বাউরফুত তারাও পারইন, বা আমি একলা বানাইছি চাইর পাঁচটা, ইলা কিচ্ছু নাই। তো ভিডিও আপনারার সামনে আইয়া আর একটা কথা কইয়ার আর কি, বিদায় নেওয়ার সময় আপনারা যে যেখানো আছইন, কিন্তু ঈদ আইয়র একেবারে কাছাকাছি আইছে, অগ্রিম ঈদ মোবারক। আর অবশ্যই ভালা থাকবা, সুস্থ থাকবা, আগামী ভিডিওর অপেক্ষা থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।